কোনো আদালত কোনো চার্জশিটও নেই, তো আপনি ডিসকোয়ালিফিকেশন তো ভুলে যান। 303 জন এমপির গায়ে জোরে তারা ইলিগালি অবৈধভাবে আমাকে বহিষ্কার করেছিল। কালকে আমাকে, আজকে আমাকে করেছে, আগামীকাল মালাদির স্পিচ পছন্দ নয় মালাদিকে করবে। দুটো সিটিং মুখ্যমন্ত্রী ভারতবর্ষের ইতিহাসে কোনোদিন দেখেছেন? দুটো ডেমোক্রেটিকলি ইলেক্টেড মুখ্যমন্ত্রী যাদের কোনো কনভিকশন হয়নি, অরবিন্দ কেজরিওয়াল হেমন্ত সোরেনকে তুলে জেলে পুরে দিল। আমাদের সম্মান করবে, কারণ আমাদের মালাদিকে আমরা সবচেয়ে বেশি ভোটে জেতাতে পারবো। আপনাদের কাছে শুধু এইটুকু প্রতিশ্রুতি চাই, শপথ চাই যে ভারতবর্ষের 543টা কেন্দ্রের মধ্যে সব থেকে বেশি ভোটে আপনারা মালাদিকে জেতাবেন, এই শপথ নিন। আপনারা অঙ্গীকার করুন যে আগামী লোকসভা নির্বাচনের দিন আপনারা ভারতবর্ষ তথা পশ্চিমবঙ্গ তথা সারা ভারতবর্ষের সমস্ত লোকসভা কেন্দ্রে আজকে ভারতবর্ষের প্রধানমন্ত্রী একটি পদযাত্রা বাংলাদেশ থেকে শান্তির বার্তা। আমি শুরু করছি এই দিয়ে, কেন করেছেন? তিনি বাংলার দুজন মনীষীকে সম্মান জানাতে এই ব্যবস্থা নিয়েছেন। আমার প্রশ্ন ভারতবর্ষের প্রধানমন্ত্রীর কাছে, আপনি কষ্ট করে এতটা হাঁটলেন বা গাড়ি করে গেলেন, আমি দেখেই আপনি কিসে গেছেন, হয়তো গাড়ি করে গেছেন, কিন্তু আপনিও যাই হোক নেতাজির মূর্তিতে গেছেন, সেখানে সম্মান জানিয়েছেন। আমার একটাই প্রশ্ন, আমরা যখন বারবার দাবি করছিলাম যে ভারতবর্ষের অন্যতম শ্রেষ্ঠ সন্তান নেতাজির জন্মদিনকে জাতীয় দিবস হিসেবে ঘোষণা করা, যে আপনাকে জেতানোর জন্য পেরেছে, আপনি তারও সাংসদ। কাজেই আপনি যখন সাংবিধানিক একটা পোস্টে বসছেন, তারপরে আপনার উচিত হচ্ছে সবাইকে ভালো করা, সমস্ত লোকের ভালো করা, সবাইকে একসঙ্গে দেখা। নিশ্চয়ই আপনি রাজনীতি করুন, মাঠ ঘাট, আমাদের তো অভাব নেই, রাস্তাঘাট সব জায়গাতেই। সারা ভারতবর্ষের মানুষ, বিশেষ করে বাংলার মানুষ তো রাজনৈতিকভাবে ভীষণ সচেতন। আপনি রাজনীতি করুন না, কিন্তু যেখানে আপনি মানুষের ভালো করতে চাইছেন, মানুষ আপনাকে জিতিয়েছে, সেখানে আপনি রাজনীতি করে মানুষের কাজ আটকে দেবেন, এটা হতে পারে না। আমার যেভাবে বিজেপি বিধায়ক সাংসদরা যেভাবে এই ক্যামেরার সামনে দাঁড়িয়ে নির্লজ্জভাবে বলছেন যে আমরা দিল্লিকে বলেছি বাংলার 1 পয়সা যাতে না দেওয়া হয়, এটা ওরা কী করে বলছে আমি সত্যি এটা বুঝতেই পারি না। এটা অত্যন্ত ছোট মনের পরিচয়। কারণ আমার মনে হয় যে আপনি বাংলা থেকে জিতেছেন, বাংলার জন্য আপনি কেন্দ্র থেকে কি নিয়ে আসতে পারছেন সেটা আপনার সবচেয়ে বড় চ্যালেঞ্জ। সব পার্টিতেই দেখুন কিছু দুষ্টু লোক থাকে, কিন্তু আমাদের पार्टी तो हमको तो व्यवस्था नहीं है। 2004 वाली इतिहास दोबारा रची जाएगी, जो जैसे हमने कभी सोचा नहीं था, किसी ने भी नहीं सोचा था। उस वक्त तो दीदी भी अटल जी के साथ भी थी, और देश जो है वो भी अटल जी को एक पॉलिटिशियन नहीं, एक सेल्समैन के तौर पे उस वक्त प्यार करते थे। लेकिन हमने देखा था कि देश जो है 2004 में अटल जी की सरकार गिर गई थी, और उन्होंने इंडिया शाइनिंग कैंपेन किया था। उसके पहले 6 महीने पहले वोट कर लिया था जीत जाएंगे, लेकिन आज पूरी इतिहास जो है 4 तारीख को फिर से रचने जा रही है। जो जीतने वाले हैं वो बार बार क्यों हम जीतेंगे हम जीतेंगे हम जीतेंगे बोलते रहेंगे। अभी मोदी जी के जो भाषण है उसको आप सुनेंगे ना, तो आपको लगेगा डरे हुए, और लोग जो क्या कहें जुगलेबाजी मैं अगर कहूँगा तो सुनने में खराब लगेगा। मैं शुभेंदु अधिकारी ऐसा गद्दार नहीं हूँ कि जिनके हाथ उंगली पकड़ ऊपर आया उनके बारे में कटु शब्द कहूँ। तो मैं मोदी जी अमित शाह जी को कोई कटु शब्द नहीं कहूँगा। मैं ये कहूँगा कि वोट के पहले वो इस तरीके का जुमले या इस तरीके की बातें करते हैं। ये खुद अमित शाह जी ने टीवी के इंटरव्यू में कहा है कि वोट के पहले ये बोलना पड़ता है कि 15 लाख रुपया थोड़ी ना किसी को मिलने वाला है, वो बोलना पड़ता है, ये तो जुमला है। ये खुद अमित शाह जी ने बोला है, आप यूट्यूब में देखिए। तो आप उसी का हाईएस्ट लेवल पे चल रहे हैं टीवी के नेता लोग, और 4 के बाद यही होने वाला है। इतिहास सोचेगा कि देखा जाएगा, गिनती करके देखा जाएगा कि पूरे भारत के जितने बड़े बड़े करप्ट नेता है, जो सुपरस्टार करप्ट नेता है, वो सारे जो है बीजेपी के अंदर से, वॉशिंग मशीन के अंदर से जो है उनको ढूंढ के निकाला जाएगा, और नया इतिहास रचा जाएगा कि रूलिंग पार्टी के अंदर कैसे इतने सारे भ्रष्ट नेता रह सकते हैं। वो 4 तारीख को देखा। लास्ट इलेक्शन जो हुआ 3 गुण बढ़ जाएगी, 3 गुण बढ़ जाएगी। होता है ना, विधानसभा में 200 बोला था, 200 पार 72 हुआ गया। इबार तो बीजेपी का सबसे ज़्यादा नहीं हो बंगाल में। असल उनका वो आधा जो स्टेट है सबसे ज़्यादा, केंद्रीय सरकार जो रिपोर्ट है सबसे अच्छा स्टेट है वेस्ट बंगाल। बिजली जो है हम लोग
खुशी में है, इधर का जनगण जो है खुशी में है। हम लोग एक ही साथ रहते हैं। दीदी का साथ हम लोग जो है आपको रहेगा, ये हमारा वादा है। भारत भाग्य विधाता पंजाब सिंधु गुजरात मराठा द्राविड़ उत्कल बंग বিন্দু হিমাচল যমুনা গঙ্গা উচ্চল জলধিত রঙ্গ তব শুভ নামে জাগে তব শুভ আশিস মাগে গাহে তব জয় গাথা জনগণ